অইলো নুরুল ভাইয়ে তানর গার্লফ্রেন্ডে আইজকে মোবাইল একটা গিফট দিতা। তানর গার্লফ্রেন্ডর বার্থডে। ভাই, কই দিয়ার হিসাব। হ্যালো বন্ধুরা, কম টেকায় কিনুন দামি দামি ফোন, আর শান্তি করো নিজর মন। স্টার মোবাইলো আছে মাল কয়েক বস্তা, দাম কিন্তু একবারে সস্তা। আমি করিয়ার না কুনু গল্প, দাম কিন্তু একবারে অল্প। ঘটনা অইলো নুরুল ভাইয়ে তানর গার্লফ্রেন্ডে আইজকে মোবাইল একটা গিফট দিতা, তানর গার্লফ্রেন্ডর বার্থডে। ভাই, কই দিয়ার হিসাব খারাপ তাহলে কওয়া লাগে না। তো কোন আতে আইফোন থাকি অ্যান্ড্রয়েড আইলে ভাইবা হাবুইতা। অ্যাকচুয়ালি আইফোন নায়, মানে তান পুরানা মোবাইলটা ওখানো এক্সচেঞ্জ করিয়া নতুন আর একটা মোবাইল তান গার্লফ্রেন্ডে গিফট করতা, তান গার্লফ্রেন্ডর বার্থডে। তো আপনারা লগে থাকউক্কা, কিতা মোবাইল লইন দেখইন, আমিও দেখমু, আপনারাও দেখইন। তো চলো, let's go. ফটাফট লই লো। মাত অইলো গিয়া ভাই, বুঝছো না নি? কম দামর মাঝে বালা মোবাইল লাগে। আর একটা দিয়া আরি, মানে, এক্সচেঞ্জ করতাম, একটা এক্সচেঞ্জ করিয়া একটা 15-16 হাজার টাকার ভিতরে বালা মোবাইল অইতো আমার তো। অইবো, নিতে পারবে। মাথা তার ও এক্সচেঞ্জ মানি লিছে, আগে দেখি না। দেখিলাও কোনটা লাগে আপনার, বহুত মডেল আছে। ইয়াল্লা, ইগুন কিতা রে বো? এটা আইফোন ভাই। হ্যাঁ? আইফোন। কিডনি বেচা লাগবে রে বো। হ্যাঁ? ওই দেখো, খাওরা আপেল। আধাখান খাওরা আপেল। আগু আইফোন নি। ইগুন আমার বাজেটর বাড়া। কিন্তু ভিউয়ার্স সকলে যদি চাইন, তাইলে লইতা পারবা। এরে, এগু মারি দেখ, দেখতা না, হ্যাঁ? আরে বাবা। যা রে ভাই, ওগু মানষর সামনে মারিতে, নিতা কলে কলে মারে না। ওই যে সিসি ক্যামেরা, বারে এগু, ভিতরে এগু, বন্ধ এগু, সড়ক এগু, দোকানর ভিতরে এগু। সিসি তো ভাই, এবেল বেলে আচ্ছা, যাক, অ্যাকচুয়ালি মজাক করার দরকার নাই, রিয়েলি মাত অইলো গিয়া ভাই। ওই যে কেমন দাম লাগে? মানে 15-20 হাজারের মাঝে এগু। ওই বলতে পারবো। তো এগু কত বিকিবো? এগু এক্সচেঞ্জ ভ্যালু যত অত পাইলিবে। মানে মোটামুটি 9 থেকে 10 হাজার টাকা পাইলিবে। 10 হাজার টাকা। তের বেশ পড়তো না তো। আচ্ছা। আচ্ছা, আরেকখান মাত আছে, আপনি ক্যাশ কিনবেন না ফাইন্যান্সে? ফাইন্যান্সেও কিনবো। ফাইন্যান্সে? ক্যাশ না ভাই। ফাইন্যান্স। ফাইন্যান্স, কারণ বেটা টেকা পাইয়া দিত মাসো, ওই দিন হবা থাকিয়া। অইবো, নিতে পারবেন। কোনটা লইতে হবে স্যার? ভাই, এগু কিলা, একটা কিলা কইয়া দেও, জিও কথা না কিতা, বুঝিয়ার না কিছু। তুমি আগে আমারে কও, রিয়েলমি লইতে না, ভিভো লইতে না, ওপ্পো লইতে না, কিতা লইতে কও? ক্যামেরা একটার ভালো অইতো, আমার অইলো ক্যামেরা, বুঝছো না নি? তারা দেখা করি সেলফি টেলফি লাগে না নি? ক্যামেরার লাগিয়া। কোনটা ভালো অইবো? আপনি বুঝেন। আপনার রেঞ্জ হিসাবে রিয়েলমিটা ঠিক আছে, এটা একটু রেঞ্জ বেশি হয়ে যাবে। আচ্ছা, রিয়েলমি, ওয়ানপ্লাস ওই যেটা না নি? এটার দাম কত? 19,999। 19,999, এগুর হার্ড ডিস্ক কত? 128 জিবি। আচ্ছা ভাই, 128। কিতা শুনলাম না, আপনার দোকানো আইলে বুলে অনলাইন থাকি কম দামে পাওয়া যায়। অনলাইন তো কমে পাইবা। হাছাও নি কেন? অরিজিনাল। দাঁড়াও মনির ভাই, অনলাইন থাকি বুলে কমে পাওয়া যায়। তে কমে পাইতাম না, তে আর আইনা আইলাম কিতার লাগিয়া, কমে নিবার লাগি তো আইলাম না নি। আর আমরার লাগি ডিসকাউন্ট কিতা দিবা কও? এটা আছে, রেট আছে 18,999, আপনি নিলে 15,999 এরকম। 18,999, মানে ফ্লিপকার্টো যদি মারি না, দাম দেখাইবো। চেক করলেন। আর আপনি দিবা কত? 15,999। তো ভিউয়ার্স সকলরে এক কথা কও না, মানষে মনে করইন খালি অ্যামাজন আর ফ্লিপকার্টো দেখলে মনে হয় কম দামে পাওয়া যায়। আইন জানি বাদে এখান স্টার মোবাইল কম দামে লইয়া যাইবা ফ্লিপকার্ট থাকি গ্যারান্টি। ফ্লিপকার্টো এক সময় দেখা যায় তোমার ওলা অফার দিলাইছে, এরপরে যদি ক্যাশ তুমি ডেবিট কার্ড দিয়ে অর্ডার করো বা ক্রেডিট কার্ড দিয়া যে করো, পে করো, তে দেখা 3000 বোনাস দিলাইছে। তে 3000 কি, ইনো তো ডাইরেক্ট আমি দেখি আর 4000 টাকা কমে পাইয়া। হ্যাঁ, এরপরে আচ্ছা, এগুর লগে তো সামান যেটা যেটা আছে, হেডফোন আছে, হেডফোন মানে এটা থাকে না। হেডফোন থাকে না। আমরারে এগু দিবা কিন্তু। আচ্ছা, আপনারে এগু দেওয়া যাইব গিফট। ওগুন চাইনি। তা খুলাইলাই হবো, বুঝছো না নি? আচ্ছা, শুনো না, শুনো না। তখন এবার তো ভিডিও চলে আর। হ্যাঁ। আর স্পেশাল মানুষ যে মোবাইল পাইতা, আপনারে কইয়ার, আপনে তো মোবাইল দেখরা, কি শাসনে মোবাইল লওয়া অর। পুন্না ওগু দিয়া। তাইন কিন্তু মানছইন না ভিডিও করতে, আমি কিন্তু কইছি ভিডিও করা লাগবো, দেখাইতে লাগবো। আপনার বার্থডের দিন ও মোবাইল আপনে পাইবায়। সবরে কইয়ার না, কেন একজন আছইন একদম নুরুল ভাইর খুব খাস মানুষ, তানর প্রিয় মানুষ। সোজাসুজি কই দেয় না, তাহলে মারবো, এটা মারবো, বাদে কইমু। লই যাই, লাইনে থাকউক্কা, দেখাইমু। ওকে আনবক্সিং বাদে কইবো, আমরা খালি মনে হয় বাক্স দেখাইয়ার, বুঝছো না নি? আর তো নবডং করি, হ্যাঁ, অরিজিনাল লই নিতাম। হ্যাঁ? চুরি, ই খাসলতটা ছাড়ো রবো, বুঝছো না নি? জানো যাই তোমার খালি পকেটে হারাইতা। দেখা নি, 1 লাখ, 1 লাখ, 2 লাখ, 3 লাখ টাকা। লো, লো, আইয়ার আমি। বেশি যাইতা, যাইতা। আইয়ার আমি, লো। এরে। গজব রে। বড়, ফাস্ট চার্জার না নি, বড় চার্জার, 80 ওয়াটর চার্জার, বাপরে। ইখানো আইলে যেন খালি ইলা খুলিয়া দেখা যাইবো, ইলা না, ইখানো ডেমো পিস আছে, আপনারা দেখতা পারবা। ইয়া, আরে মোবাইল, ও দেখো মোবাইল, আয়নাওয়ালা মোবাইল, কোনটা লাগে তোমার? ভাই, আমি ও তো খুলিয়া হারছি। না রে ভাই, ইটা আস্তা গাঁও গোডাউন ভরা মোবাইল আর মোবাইলে। তো ভিউয়ার্স, আমি অখানউ কইয়ার আরি, বুঝছইন না নি? আপনারা যদি চাইন না ইয়াতে ডেমো কইতে, এখন আপনারা কইন না নি, সব দোকানো গেলে ও পাখির পিস থাকে, ইটা কাম করে না। কিন্তু ইখানো আইলেও দেখরা নি, কাম করে, লাগাইল আছে, আপনারা দেখতে পারবা ইখানো। ইখানো আইয়া আপনারা পয়লা ওলা মুখ তেরা করবা, বেকা করবা, ওলা সেলফি তুলবা, এরপরে দেখবা ঠিক আছে নি, এরপরে আপনারা ইখান থাকি নিতে পারবা। তাও আপনারা অনলাইনর দাম থাকিয়া অনেক কমে ইখানো পাইবা। আর ইটা একমাত্র এই স্কিমটা লইয়া আইছইন আমরার পাথারকান্দি স্টার মোবাইলে লইয়া আইছইন, ইটা আমরার সুলতান ভাইয়ে। তো তানর আরেক মাত আছে, তার তো আরো দোকান আছে না নি? আরো দোকান আছে। আরো দোকান। তিমুকাত আছে একটা, বারোইগ্রাম আছে একটা, আরো আছে একটা। তানর দোকানও ভরপুর, তার লাগি তো আমরা দিকটা বালা করি ডিসকাউন্ট। তো আরেকটা জিনিস মাত অইলো কিতা জানো নি? যে কোনো মোবাইল আপনার নিতে ফাইন্যান্সে নেওয়া যাইবো নি? যে কোনো মোবাইল নিতে পারবা ফাইন্যান্স। আচ্ছা ভাই, মনো করো না নি, কোনো আমরার ভাইয়াইন্তর মনো করো মোবাইল এগুর বয়স 8 বছর, 9 বছর অই গেছে, তো এগু রাখবায় নি? সব ফোন রাখা হইব। মানে টোটাল যত পুরনা ফোন হোক, ইখানো মানে আপনারা এক্সচেঞ্জ করাইতে পারবা। নিতে পারবো, যে কোনো মডেল। আর এক্সচেঞ্জ ভ্যালু যত হইব, অত মাইনাস হইব, আর লগে আপনারা ফাইন্যান্স দিবা। ফাইন্যান্স। আচ্ছা। সিবিল যার যত বালা থাকবো, তত ডাউন পেমেন্ট কমাই। আর এমনি বাকি দেও নি বাকি? বাকি দেই না, ফাইন্যান্সর সিস্টেম আছে, বাকি দেই। আর সারার বাদে মাত অইলো কি, আমরার ভিডিও থাকি যদি কেউ আইন, তে তানর লাগি কিতা? আচ্ছা, আমরার ভিডিও থাকি যদি আপনাদের দোকানো আইয়া মোবাইল কিনইন ভিউয়ার্স অকলে, তে তানর লাগি কিতা অফার থাকবো? অফার থাকবো, তোমার তানর ভিউয়ার্সর লাগি হেডফোন থাকবো। হেডফোন। কোনো দেখো বক্স খুলছি, কোনো ধরনের হেডফোন কিচ্ছু নাই, এরা সবেও জানো। আসল কিনলে তো ওইটা, ইটা কিনলে তো আর চার্জারও মিলে না। তাই তো কইতা তোমার হেডফোন লাগাই দিবা, আর আচ্ছা। আমি অত এখন আপনাইন্তরে আরেকটা জিনিস আমি কইতাম চাইয়ার। ভিডিও যখন বনে, আর তে বালা করি আপনাইন্তরে দোকানটা আমি দেখাইমু যে পাথারকান্দি কোন জায়গাত আইলে আপনারা দোকানর সঠিক লোকেশন পাইবা। আর অলরেডি আমরার ফেসবুক পেজো, কাঁচা বাংলা মেইন পেজো অলরেডি একটা ই দোকানর ভিডিও দেওয়া আছে। আজকে কিন্তু কোনো এডর জিও না, কিন্তু রিয়েলি ভাবে আমরা একটা মোবাইল কিনাত আইছি। নুরুল ভাইয়ে তানর গাল, না, সরি ভাই, আর হইছে না, আর তুষ্ক ভুল হয়েছে আমার। নুরুল ভাইয়ে তানর খাস মানুষকে গিফট দেওয়ার জন্য আজকে এই দোকানে এসেছে, তুষ্কু আইছইন। এর লাগি আপনারা লাইনো থাকবা, পুরা দোকান আপনাইন্তরে পুরা সম্পূর্ণভাবে দেখাইমু, HD quality. আপনারা যাইবা না, মোবাইল রোটেট করি দেখতে থাকবা। Back camera, cameraman focus করো। মনির ভাই, চাইয়া দেখো না, সব মোবাইল আছে। এরে, এরে, বুড়া চাচা একজন আসলা গেছইন গিয়া। ভাই, এটা original phone. Phone নি? হয়। হ্যালো। শুনানি? শুনানি, সালাম আলাইকুম। ভাই রে ভাই, কি তো লড়ে, ওই দেখো, ওই দেখো। সব কোনো ধরনের জিও নাই, আপনারা ইখানো চাইয়া দেখতে পারবা, আপনারা কাম করের, ও দেখো ক্যামেরা, দেখা নি ক্যামেরা, আমি মোবাইল দিয়ে করি, আর আপনারা যদি লাগে, দেখো, latest model. এগুলো ফোন পে আছে রে, বই তো আমি পে করে দিই। Vivo V29, মানে দেখো যে আমরা ভিডিও করি আর একটা। ওগু না নি? ও, ওগু বর্তমানে দেখো যে ভিডিও চলে রে ওগু। তো আপনারা ইখানো আইয়া সব ডেমো পিস পাইবা ইখানো। ডেমো পিস বলতে মানে ওয়ার্কিং কন্ডিশন, আপনারা নতুন ফোন পাইবা, আপনারা সেলফি টেলফি তুলিয়া এরপরে আপনারা ইখান থাকি ইয়া নিতে পারবা। আমরার প্রিয় বন্ধুরা, আপনারা দেখতে পারবা star mobile service পাথারকান্দির, আমরার করিমগঞ্জ জেলার পাথারকান্দির star mobile service. আর ইখানো ভিতরে দেখো মনির ভাই, আমরা লইয়া যাইয়ার ভিতরে একদম দোকানে। এ মনির ভাই, যা আর ওইটা ওয়্যারলেস লাগাই দিছো তুমি। এটা ল্যাম্পোস্ট দেবো। বুঝলে? ইগুন তো আর শর্ট মারি লইয়া যাওয়ার তো না। আনে ওগো আখাইলে যেমনে রিং করা লাগাইবো। আচ্ছা মনির ভাই, হুনো না, আগে ওরকম ভাবে যেন তাইন তাইন ডেমো রাখছইন না রে। পুরা অরিজিনাল সেট রাখি দিছইন। ইটা কিন্তু বড় বড় শোরুমো গেলে ওলা দেখা যায়। বড় বড় শোরুমো গেলে দেখা যায় ওলা লাইন ধরি রাখাইছইন না। কিন্তু তান তান ইখানো সবটি তখন ওরকম লাইন করে তো। অ্যাকচুয়ালি কেন না, ওই দেখো। ইটা তারও আসলো, বর্তমানে রাইত বেশি অই গেছে, তাইন তান দোকান লাগাইয়া যাইতা গি, সামান কিছু মনে করো এরকম সাজাইল থাকে না, সামান যেলাও তান তান অন্য জাগাত লক করিয়া যায়, এর লাগি সামান দোকানো আটাই লিছইন। আগে কইছিলাম সামান, দোকানো সামান আছে কয়েক বস্তা, দাম কিন্তু একবারে সস্তা। আমি করিয়ার না কোনো গল্প, দাম কিন্তু একবারে অল্প। আপনারা লুঙ্গি পিন্দি আও আর লং প্যান্ট পিন্দি যাও। যাও, কিতা মাত বাদ দেও। ঘটনা অইলো কি, আপনার কাছে যে বর্তমানে যে মোবাইল দিয়া আপনে ভিডিও দেখরা, ইগু যদি চাইন আপনে বদলাইতা, আপনার আতর মোবাইল ওগু আপনে আনি ও দোকানো দিবা, আর অনো লাইন ধরি যত মোবাইল আছে, যদি চাও ওটা ওগু নিতা বদলাইয়া এক্সচেঞ্জ করি নিতা পারবা, যদি চাও নতুন অনো তাড়িয়া থাকি নিতা পারবা, যদি চাও ওগুর ভিতরে আরো বড় বড় আমি লুকাইয়া রাখছি, এরা আইফোন, কিতা ফোন, কিতি phone, Vivo V20, Oppo, Redmi, Realme, মানে তো এখন তো চারিদিকে শুধু 5G আর 5G, wow, দেখছো, চারিদিকে শুধু ওয়াও আর ওয়াও। এখন তো চাইবে বা যাইলে 5G, যার মোবাইলো যাও গিয়া 5G set, সবর আতো 5G। কিন্তু আপনারা ইলাও আছে, কেউ ভিডিও দেখরা, আতো আছে 4G set. আপনারা যদি চাইন আপনার 4G set ইখানো এক্সচেঞ্জ করিয়া 5G set নিতা পারবা। ইখানো বর্তমানে যত মোবাইল আছে, বর্তমানে যত মোবাইল নতুন নতুন আর সব অইলো 5G, 4Gর কোনো সিস্টেম নাই। আর 5G মানুষে ওটার লাগি লে, কারণ 5G মনে করো internet free, unlimited use করো। তো এখন মাত অইলো গিয়া আপনারা আও, আমি পুরা দোকানো কিতা কিতা মোবাইল আছে পুরা তাড়িয়া সম্পূর্ণভাবে দেখাই মারা। প্রিয় বন্ধুরা, ও দেখরায় নি, আপেল, এর বাদে নোট 12 প্রো, ও দেখরায় নি, জিটি নিও, ইয়া ঠান্ডা মোবাইল, 150 ওয়াটর মোবাইল ইটা। সব ধরনের মোবাইল আছে ইখানো রাখা, আপনারা দেখতা পারবা। এরে, ওই তো, ওই তো, ওই তো, আমার দেখা যার, ওই তো। দেখা যাইবো তো, আমরা হামাইছি। ওই তো, ওই তো, ওই তো, ওই তো। আগে না চুরি করতে আসলো। তো ভুল হয়েছে রে। আচ্ছা, সব জাত মোবাইলর কভার, টেম্পার, ইটা তো আর আছে মনে হয়। ও। তো আপনারা দেখতা পারবা ইখানো সব ধরনের কভার আছে, হেডফোন আছে ইখানো। তো আপনাইনতর যেটা মোবাইল আছে সবর কভার ইখানো আইলে পাইলিবা, লগে আছে চার্জার, ইখানো আছে ওপোর F23-র মোটা বেজিং লাগাই। আর ও দেখউক্কা আপনাইনতে তান তান সার্টিফিকেট আছে। ইয়া মালিক, ইনো দেখি Guinness book world রেকর্ডর সার্টিফিকেট ইখানো তো আসুনি। এর বাদে ও বাইরের লগে সার্টিফিকেট, ও সার্টিফিকেট সবগুলা আছে, মানে অথরাইজ। ইটা ভাইয়ে বেচিয়া রাখছইন না। পাথারকান্দির সারা থাকি পুরনা মোবাইল, ওখান মোবাইল দোকান। এর লাগিয়া তো ওটা তাইন হাসিল করছইন। তো মনির ভাই, দোকানর বয়স কতখান হইছে? দোকান তো 2007-ও দোকান খুলছে। 2007? তো 2007 কইলা কি? 2007 কইলা। তো 2007-র থাকি মোবাইল দোকান আছে, আর 2007 তো এক্সপিরিয়েন্স আলা মানুষ, কতখান এক্সপিরিয়েন্স থাকবো বুঝবারায়। মোবাইল লওয়া হয়ে গেছে গিয়া, আর আপনারা tata, bye bye, খুদা হাফিজ। আর যার মোবাইল লাগে, বুঝছো না, দেখে রে, লাগি যায়, যদি পকেটো পয়সা নাই, ফাইন্যান্স হইব, মনে না, ফাইন্যান্স হয়, ফাইন্যান্স হয়, দুই হলো। মাত হইছে গিয়া, কেউর যদি মনে করো, কেউর গিফট দিতা, পকেটো পয়সা নাই, পুরনা 4G mobile আছে, বদলাই চায়, ইনো আইয়া বদলাইতে পারবায়। তো সব ভালা থাকবা, সুস্থ থাকবা। আর আপনারা ইখানো আইয়া ভিজিট করবা, কম দামে মোবাইল পাইবা, লগে আমরার যদি ভিডিও দেখি আইন, তাইলে একটা হেডফোন ফ্রি পাইবা। সব ভালা থাকিও।